హాయ్ ఫ్రెండ్స్, ఈరోజు మనం చికెన్ ఫ్రై చేసుకుందాం. దానికోసం నేను స్టవ్ ఆన్ చేశాను, కళాయి పెట్టాను, 2 స్పూన్స్ ఆఫ్ ఆయిల్ వేసాను. అలాగే చికెన్ మ్యాగ్నేట్ చేసుకొని పెట్టేసుకున్నాను. దీంట్లో కొంచెం పెరుగు, ఉప్పు, పసుపు, ధనియాల పొడి, అల్లం వెల్లుల్లి పేస్ట్ వేసి ఇలా మ్యాగ్నేట్ చేసుకొని పెట్టేసుకున్నాను. అలాగే 1 పచ్చిమిర్చి, 1 టమాటా, 4 పచ్చిమిర్చి, 1 ఆనియన్, 1 టమాటా కట్ చేసుకొని పెట్టుకున్నాను. ఆయిల్ హీట్ ఎక్కింది, తాలింపు గింజలు వేసేసాను. తాలింపు గింజలు చిట్చిట అనే వరకు ఫ్రై చేద్దాం. చూడండి, తాలింపు గింజలు ఫ్రై అయిపోయినాయి. ఇప్పుడు కట్ చేసుకున్న వేసుకుంటున్నాను. వీటిని కొంచెం లైట్గా ఫ్రై చేద్దాం. చూడండి, ఇలా కొంచెం ఫ్రై అయిన తర్వాత లైట్గా ఇలా అల్లం వెల్లుల్లి పేస్ట్ వేస్తున్నాను. కొంచెం ఆల్రెడీ మ్యాగ్నేట్ చేసేటప్పుడు వేసాను, 1/2 kg కాబట్టి కొంచెమే వేసాను. ఇలా పచ్చివాసన పోయే వరకు ఫ్రై చేశాక ఇలా మ్యాగ్నేట్ చేసిన పీసెస్ వేసేద్దాం. ఇలా కలిసిపోయేలాగా కలిపేసి మూత పెట్టి కుక్ చేద్దాం. చికెన్లోనే వాటర్ వచ్చేస్తాయి కొంచెం. చూడండి, ఇలా మూత పెట్టి కుక్ చేశాను. చూడండి, వాటర్ వేయలేదు, ఆ వాటర్తోనే కుక్ అయిపోతుంది. ఇంకా కొంచెం వాటరే ఉన్నాయి. ఇప్పుడు ఈ స్టేజ్లో మనం కొంచెం ధనియాల పౌడర్, కొంచెం గరం మసాలా, కొంచెం పసుపు, ఒక చిటికెడు వేసేసి మొత్తం కలిపేద్దాం. ఇప్పుడే చూసుకొని ఉప్పు కారం కూడా సరిపోతే వేసుకోండి, నాకు సరిపోయినాయి. చూడండి, టేస్టీ చికెన్ ఫ్రై రెడీ. ఇంక నేను స్టవ్ ఆఫ్ చేసేస్తాను. ఈ స్టేజ్లో ఇంకా కొత్తిమీర ఉంటే కొత్తిమీర వేసుకోండి, కొంచెం లెమన్ ఉంటే లెమన్ స్లైస్ చేసుకోండి. నేను స్టవ్ ఆఫ్ చేసేస్తున్నాను, నా దగ్గర కొత్తిమీర లెమన్ లేవు. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్, షేర్, లైక్, క్లిక్ ది బెల్ ఐకాన్.